మార్నింగ్ గైస్, గుడ్ మార్నింగ్ ఫ్రమ్ డిస్కిట్. ఇది నుబ్రా వ్యాలీలో ఉంది. మనకి కాల్సర్ నుంచి 17 కిలోమీటర్స్. సో నిన్న ఎక్కడైతే మాకు పంచర్ అయ్యి మేము కిందకు వచ్చి పంచర్ వేసుకున్నామో అక్కడి నుంచి 17 కిలోమీటర్స్ దూరం. సో నిన్న హోటల్కి వచ్చిన తర్వాత వ్లాగ్ చేయలేకపోయాము, ఎందుకంటే అందరం టైర్డ్ అయిపోయాము. పంచర్ చేసి చాలా టైర్డ్గా ఫీల్ అయ్యి అందుకని ఇంక చేయలేకపోయేది, వ్లాగ్ చేయలేదు. సో ఈరోజు మేము ఒక చోటుకి వెళ్ళబోతున్నాం. అదే నేను చెప్పాను కదా వెళ్తామని, అదే బుద్ధిస్ట్ మానిస్ట్రీ. ఇక్కడ నుంచి కనిపిస్తుంది, ఆ కొండ మీద ఉంది కదా అది. సో అక్కడికి వెళ్తాము. సో దానికంటే ముందు ఈ హోటల్ రూమ్స్ చూపిస్తాను. ఇది శాండ్ డ్యూన్స్ హోటల్, చాలా బాగుంది హోటల్ రూమ్. సో హోటల్ కూడా చాలా బాగుంది, ఏరియా కూడా చాలా బాగుంది. ఐల్ షో యూ గైస్. ఆఫ్ సీజన్ కాబట్టి చాలా తక్కువ రేట్కి వచ్చేసింది మాకు రూమ్. ప్లస్ ఇక్కడ నుంచి ఈ వ్యూ చూస్తే అసలు సూపర్. చూసాను ఎంత బాగుందో. టెర్రస్ పైన ఉన్నాను ఇప్పుడు నేను. సో ముందు వ్యూ కూడా చూపిస్తాను చూడండి. సో ఇది మా హోటల్ రూమ్ నుంచి కనిపించే వ్యూ. సన్లైట్ ఇంకా క్లియర్గా రాలేదు, వచ్చాక అవన్నీ క్లౌడ్స్ అన్నీ క్లియర్ అయిపోతే ఇంకా బాగుంటుంది. సో అక్కడ ఉంది కదా బుద్ధిస్ట్ మానిస్ట్రీ, అది అక్కడికే వెళ్తాం ఇప్పుడు. ఇది మాత్రం నాకు చాలా బాగా నచ్చింది, ఇక్కడ నుంచి వ్యూ చూడండి అసలు ఎంత బాగుందో. చాలా బాగుంది అసలు, సూపర్ అంటే సూపర్. ఇది చూడండి ఎలా అనిపిస్తుందంటే ఆ కొండ ఆ మబ్బుల్ని వదులుతున్నట్టుంది. సో ఇప్పుడు మా హోటల్ ఏరియా చూపిస్తాను, చూడండి ఎంత బాగుందో. తను వంశీ నిన్న మాతో వచ్చాడు కదా. రెస్టారెంట్ అక్కడ ఉంది, మా బైక్స్ అక్కడ ఉన్నాయి కార్ దగ్గర. అండ్ అదే బుద్ధిస్ట్ మానిస్ట్రీ కనిపిస్తుంది కదా. దిస్ ఈజ్ అవర్ రూమ్. देखिए right now it's a big mess, but please don't mind. And it's just 1000 rupees. So this is the DJI Spark drone, and ఇది రెహమాన్. సో yes, స్టార్ట్ అయిపోయింది.
సో మనం ఇప్పుడు అక్కడికి వెళ్తాం, బుద్ధిస్ట్ మానిస్ట్రీ. తెలుసు, అంత లేదులే, బట్ ఉంది కొంచెం చలి. అక్కడంతా వర్షం పడుతుంది. ఈ రోడ్డు భలే ఉంది కదా, చిన్నగా. నాకేదో యూరోపియన్ కంట్రీలో ఉన్నట్టుంది. ఇలాగే ఉంటాయి అక్కడ. వావ్, సూపర్ వ్యూ. వావ్, పైనుంచి ఇంకా అద్భుతంగా ఉంటుంది అయితే అసలు. ఇక్కడి నుంచి ఇంత బాగుందంటే. మారుదామా, ఆపనా? ఏం ఆగట్లేదా అసలు? ఓకే, బాగానే ఉంది. గట్టిగా తొక్కడు, మామూలుగానే తొక్కుతున్నాను నేను. బాగానే ఉంది. అరే కానీ జీటీ సూపర్ ఉందరా నిజంగానే. హ్యాండిల్ మార్చాక ఆ వెనకాల లేగా నేను ఇవ్వనది. చాలా బాగుంది ఇక్కడ రోడ్లకి జీటీ, తెలుసా ఇప్పుడు. మరి నాకేం ఊపుతున్నట్టు ఏం లేదు కానీ వావ్ వావ్ వావ్. జీటీ లుక్ సూపర్ ఉంది తెలుసా అసలు. నిజంగా చాలా బాగుంది రా జీటీ లుక్. బ్యాగ్లు కూడా లేవు కదా ఇప్పుడు. ఆ టైల్ ర్యాక్ కూడా సూపర్ ఉంది. ఏమైంది? అచ్చా, అంత లేదు. బండి తొక్కడం వల్ల మా బండి అన్నం వచ్చేస్తుందండి, మా తమ్ముడు తొక్కడం వల్ల. సోది కబుర్లు అంత లేదు. నీ పర్సనాలిటీకి నీకు ఇంటర్సెప్టర్ కరెక్ట్గా ఉంది. అది జీటీ నాకు సూపర్ ఉంది. అంత లేదు, అది హ్యాండిల్ బార్ బట్టి. దా వచ్చే చేంజ్. చారే ఆరే కారే. వావ్ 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 వావ్. ఇదే ప్రాబ్లం, లెంతీ కట్. అవును అవును, షార్ట్ హ్యాండిల్ కదా, అందుకే చాలా లెంతీ కట్ ఉంటుంది. మళ్ళీ ఈ రోడ్లోకి లాగించేసేసి ఆ మట్టి రోడ్లో వస్తుంది, అక్కడే లాగలేం, కష్టం. నెక్స్ట్ లెవెల్ కదా అస్సలు సూపర్. వావ్, సూపర్ ఉంది అసలు, అద్భుతం. అక్కడేమో వర్షం పడుతుంది, ఇక్కడ అంత వర్షం లేదు. అసలు ఎంత బాగుందో, వ్యాలీ ఎంత పెద్దగా ఉందో చూడండి అసలు. ఎంత బాగుందో మాటల్లో వర్ణించలేను.
అదే మానెస్ట్రీ, ఇది ఓన్లీ స్టాచ్యూ. సో అక్కడికి వెళ్ళొచ్చు, కానీ ఏంటంటే లాక్డౌన్ వల్ల అది క్లోజ్లో ఉందంట. సో జస్ట్ ఓన్లీ బయట నుంచి చూసి వచ్చేస్తామని వెళ్దాం అనుకుంటున్నాం. చూడండి అసలు ఎంత బాగుందో బుద్ధ విగ్రహం. నిజంగా చాలా అద్భుతంగా ఉంది. ఈ పైన ఉంది మానెస్ట్రీ, కానీ అంతా క్లోజ్డ్. సో అందుకే వెనక్కి వెళ్ళిపోతున్నాం. ఇక్కడ నుంచి చూడండి వ్యూ భలే ఉంది అసలు. బుద్ధ భలే ఉన్నాడు ఇక్కడ నుంచి. Wow. Now we are in the middle of the valley. ఈ వ్యాలీకి కరెక్ట్గా సెంటర్లో ఉన్నాం ఇప్పుడు. సూపర్. శాండ్ స్టార్మ్లో ఉంది గైస్, చూడండి మొత్తం ఇసుకంతా ఎలా వెళ్తుందో. ఆసమ్, సూపర్. అసలు ఏదో సినిమాటిక్లా ఉంది, ఏదో మూవీ కోసం చేస్తున్నట్టు ఉంది. అద్భుతంగా ఉంది, సూపర్. అసలు ఏం కనిపించట్లేదు అక్కడి నుంచి అసలు. నిన్న ఇక్కడే పంచర్ వేసాం, అది అదే స్పాట్. శాఖర్ నా చేయి కొరికేస్తావేంటి? చూస్తా. జాగ్రత్త, చేయి కొరికేస్తుంది. నేను డాగ్స్ ఉండాలి ఇక్కడ, ఏమైపోయాయి? అవును, ఇది ఒకటి ఉంది. ఇంకా ఉన్న 10, దాదాపు ఒక 10 డాగ్స్ దాకా చూసాను. ఒకటి నేను ఫోటో దిగా.
ఇరిగిపోయింది ఆ చిన్నది ఉంటుంది పైపు. లేదు ఇదో ఇరిగిపోయింది. ఇది ఇరిగిపోయింది. అదే ఫోటో తీస్తాడు. ఫోటో తీసుకోడు పెట్టేసి ఏం బండి ఇచ్చాడు.